ไม้ไป บางพ่องก็ติ้วถุงข้าวสารไป บางพ่องก็แบมือเปล่าไป บางพ่องก็เกียมสตางค์ใส่ถุงไป ใส่ซองไป ถ้าเถิงเวลานั้นมาแล้ว เฮาก็บ่ฮู้ละ ใผจะมาหาเฮา ใผบ่มาหา เขาจะมาหาเฮาในลักษณะใด ยิ้มแย้มแจ่มใสกา หน้าบูดหน้าบึ้งกา หน้าหมองต๋องเศร้ากา มีน้ำหูน้ำต๋ามากา หรือว่ายิ้มแย้มแจ่มใสมากา เฮาก็ไม่ฮู้ ไม่หัน แต่ตี้เฮาฮู้เฮาหันเถิงมื้อเถิงวันนี้ ปะหน้าปะต๋ากั๋น ลุกเจ๊ามาก็ได้ยินเพลง ต่องแต๊ง ต่องแต๊ง แม่อุ๊ยบางคนบอกว่า เพลงปาหื้อหลับมาแถมแล้ว สัญลักษณ์ เอกลักษณ์ของใผของมัน เปื้อหื้อจ๋ำได้ว่า โอ้ วันนี้มีใผมา มาแอ่วตังสถานีของเฮานี่เนาะ ก็เจ๊าวันพฤหัส อาตมาภาพ พระครูปฏิภาณธรรมทิน รับบริหารเวลา ช่วงเจ๊าตั้งแต่ 6 โมงเถิง 7 โมงโดยประมาณ วันดีคืนดีก็อาจจะเจ๊ากว่านี้ ถ้าบ่อ่อนบ่เพลียหยังก็สัก 5 โมงเถิง 7 โมงก็พอได้อยู่ บางวัน วันนี้ก็ต้านผู้อำนวยก๋าน ผอ. อาจ๋ารย์บรรยง พระครูอภิวัฒน์ ได้บอกว่า ตุ๊ลุง วันพูกมาเจ๊าสัก 5 โมงเถิง 7 โมงได้ก่อจ๊า เปิ้นติดธุระตังนอก ก็บอกว่าผ่อกั๋นเนิ่มต้าเตื้อ เพราะว่า 2-3 วันมานี่ ได้ออกบ่าออกแฮงหน่อย บางทีมันก็ เพราะว่าเวลาหลับนี่มันเต้ากั๋นนะ แมะเตี้ยง แมะเตี้ยงกู้คืน ถ้ามันหลับก่อนนั้น มันนอนบ่ได้ มันก็ตึงบ่หลับ มันย่ามมาหั้นแล้ว ตั้งแต่เล็กแต่น้อยปู้นเนาะ ตั้งแต่เมื่อเป๋นสามเณรปู้นเนาะ มันหลับมาหมดอั้น มาเถิงบ่าเดี่ยวนี้ก็ยังปรับอย่างใดก็ได้ ความเกยชินมันเป๋นอย่างนั้นเนาะ พฤติก๋ารในก๋านนอนก๋านหลับ ก็ถ้าจะฝึกก็ต้องคงจะเป๋นแถมเป๋นปี๋เนาะ ช่วงก่อนตี้จะหลับจะนอนนั่นก็ 1 โมงเมื่อคืน จบรายก๋านแล้วก็ยังทำนั่นทำนี่อยู่นิดหน่อย งานบางอย่างมันไปเยียะเมื่อวันบ่ได้ เยียะบ่ได้ มันบ่สำเร็จ ต้องเอาไปเยียะต๋อนก๋างคืนดึกๆ บ่มีใผรบกวน ก็เลยทำหื้อยืดเวลาในก๋านเข้าหลับเข้านอนเดิ็กไปหน่อย มันก็ยืดเวลาในก๋านตื่นเนาะ มันก็ตื่นสายไปหน่อย เอ็นะกะ ก็ไม่เป๋นไร วิถีของใผของมันเนาะ วิถีของใผของมัน เจ๊าวันนี้เฮามีเวลาประมาณ 1 ชั่วโมง บ่าเดี่ยวนี้บ่เถิงละ เหลือเวลาอยู่ประมาณสัก 40 กว่านาที ตี้จะได้นำเนื้อหาสาระบางเรื่องบางประก๋าน มาบอกมากล่าวหื้อแก่หมู่เฮาตังหลาย ช่วงนี้เป๋นช่วงเทศกาล ใก้จะเข้าพรรษามานักแก่ ป้ออุ๊ยแม่อุ๊ยเฮาตังหลาย เทศกาลเข้าพรรษาเป๋นเทศกาลตี้พระสงฆ์องค์สังฆเจ้าหยุดอยู่ประจ๋ำเนาะ บ่ได้ออกไปเตศน์สันถี บ่ได้ไปตี้ไหน แต่ละปี๋แต่ละปี๋วันเข้าพรรษาก็แตกต่าง คลาดเคลื่อนกั๋นไป อย่างปี๋ 2500 เฮานึกย้อนหลังไปสัก 2-3 ปี๋เนาะ 2567 นี่ ตี้ผ่านมานี่นะ 2567 วันเข้าพรรษาตรงกับวันตี้ 20 เดือนกรกฎา วัน 2567 มาเถิง 2568 ปี๋ตี้แล้วนี่ วันเข้าพรรษาตรงกับวันตี้ 10 เดือนกรกฎา ย่นมาแถม 10 วันเนาะ 10 วันป๋าย 10 วัน 2569 ปี๋นี้ ถ้าบ่เพิ่มเดือน มันก็จะมาเข้าพรรษาเอาวันตี้ 29 มิถุนายน ถ้าบ่เพิ่มเดือนนะ ลดลง ลดลง ปี๋ไหนประมาณ 10 วัน 10 วันเนี่ย ปี๋หน้าแถมเนาะ ปี๋หน้า ปี๋ 2570 เนี่ย ถ้าปี๋นี้บ่เลื่อนมาเป๋น ถ้าบ่เพิ่มเดือน 10 บ่เพิ่มเดือน 10 เข้าพรรษามันก็จะเป๋นวันตี้ 10 ป๋ายมิถุนานี่กะเนาะ มันก็จะเลื่อนลงมา เลื่อนลงมาเรื่อยๆ อย่างนี้ ปี๋ไหนก็ประมาณ 10 วัน 10 วันเนี่ย เอาไปเอามา ถ้าบ่มีก๋านเลื่อน บ่มีก๋านเพิ่มเดือนหื้อเลยนี่ ปู๊นน่ะ มันจะไปเข้าพรรษาไปเลยกะเนาะ เข้าพรรษาเอาเดือนเมษาปู๊นน่ะ เดือนมีนาปู๊น บ่ใจ้เข้าพรรษาแล้วนะเนาะ มันเป๋นเข้าแล้งไปหั้นแหละ อันนี้เปิ้นก็เลยหันว่า มันจะเข้าพรรษาบ่ใจ้ฤดูของมัน เปิ้นก็เลยเพิ่มเดือน อย่างปี๋นี้เพิ่มเดือนเข้ามาแถมเดือนนึ่ง เฮาได้กำไรนะ ถ้าอู้เถิงจ๋ำนวนตั๋วเลขของเดือน มี 12 เดือน แต่จ๋ำนวนวันเดือนตี้เฮาได้ฮับจริงๆ มี 13 เดือน 13 เดือน ปี๋นี้มี 13 เดือนนะ เพราะมันซ้อนกั๋นหื้อเดือนนึ่งอะ เดือน 10 เพราะฉะนั้นก๋านเข้าพรรษาปี๋นี้จะไปตรงกับวันตี้ 29 กรกฎาเนาะ 29 เดือนกรกฎาคม เดี๋ยวนี้มิถุนาน่ะ มิถุนา 29 มิถุนานี่ยังบ่เตื้อเน่อ เป๋นเดือน 9 อยู่ เป๋นเดือน 10 เดือน 10 เดือน 11 เนาะ เดือน 11 ไปเข้าพรรษาเอาเดือน 10 ตี้ 2 ปู๊น กิจกรรมต่างๆ ก่อนตี้จะเข้าพรรษา ของหมู่เฮาจาวพุทธตังหลาย ก็จะได้มีก๋านเกียมเนื้อเกียมตั๋ว หลายอันหลายอย่าง เกียมเนื้อเกียมตั๋ว เกียมความพร้อมตี้จะนำตั๋วนำต๋นเข้าไปสู่ยังกิจกรรมต่างๆ ตี้ได้เยียะได้ทำกั๋นมาเป๋นประเพณี ทำกั๋นมาเป๋นประเพณีตลอด มาเถิงวันนี้ โดยเฉพาะอย่างยิ่งในกลุ่มคลื่นสีขาวของเฮา และก็กลุ่มคลื่นจาวพุทธตังหลาย ตี้มีจิตใจ๋สำนึกกึ๊ดตึงเถิงจารีตประเพณีโบราณบ้านเมืองตี้ได้เยียะได้ทำกั๋นมา กิจกรรมสำคัญนึ่ง หนึ่งในนั้นก็คือกิจกรรมก๋านหล่อเตียนพรรษา เตรียมตั๋วกั๋นไว้แล้วเนาะ เตรียมตั๋วกั๋นหล่อเตียนพรรษา ความเป๋นมาของก๋านหล่อเตียนพรรษานี้ หมู่เฮาตังหลายก็คงจะปอตี้จะฮับทราบกั๋น ว่าจุดประสงค์ความมุ่งหมาย เยียะไปเปื้ออะหยังนี่เนาะ ก็ตั้งแต่แรกเริ่มเดิมทีมาก็บ่จัดกั๋นใหญ่โตโอ่อาอลังก๋านอะหยังนักหนา อย่างฮีตฮอยของบ้านเฮาเมืองเฮา บ้านเมืองเหนือล้านนานี่ ถ้าใก้เข้าพรรษามาแล้ว ก็จะมีก๋านเซาะขี้ผึ้ง ไปเซาะเอาขี้ผึ้งเมือง เอามาต้มมาหลอม เอามาต้มมากรองเนาะ แล้วก็เอาเป๋นแผ่นขี้ผึ้งนั่นน่ะ เอามาเกียมตี้จะแป๋งเตียน จะแป๋งเตียน เพราะว่าสมัยก่อนบ่มีไฟฟ้า ต้องเกียมเตียน พระสงฆ์องค์สังฆเจ้าเปิ้นจะอยู่จ๋ำพรรษา เอาเตียนไปต๋ามแตนไฟฟ้าอย่างสมัยนี้ สมัยนี้นี่เอาไฟฟ้ามาเป๋นแสงสว่าง ส่องตาง ส่องตี้อยู่ตี้นอน ส่องตี้ฮ่ำตี้เฮียน ตี้ไหว้พระ สมัยก่อนนั้นเปิ้นใจ๊เตียน ใจ๊ขี้ผึ้งขี้หญ้าต๋ามกั๋น ขี้หญ้านี่บ่ตันได้ต๋ามกับเปิ้น แต่ว่าขี้ผึ้งนี่ปอตี้จะฮู้จะหัน ก็ฮู้หัน ก๋านเตรียมแป๋งเตียนของแม่อุ๊ย แต่ก่อนนั้นเปิ้นจะเอาขี้ผึ้งไปตากแดดเนาะ ซอยขี้ผึ้งเป๋นแผ่น เป๋นแผ่นน้อยๆ เอาไปตากแดด พอมันอ่อนนุ่มนิ่มแล้วบ่ก็เอามาสี เอามาสีมาฟั่นกับไส้ แม่อุ๊ยเปิ้นจะแป๋งฮาว เอาไม้มาแป๋งฮาว แป๋งฮาวก่ายกับประตู๋หน้าต่างพ่อง บางบ้านเปิ้นก็แป๋งก้างไว้เลย แป๋งก้าง ก้างสีเตียน อี้ลู แป๋งเป๋นขา แล้วมีฮาวแหม นึกผ่ออย่างกับฮาวตากผ้าของคนตี้อยู่ในคอนโดอะ อย่างนั้นน่ะ แป๋งเป๋นขาอย่างนั้นน่ะ แล้วก็แป๋งเป๋นฮาวอย่างนั้นน่ะ แล้วมีฮาวเดียวนะ มีก้าฮาวตังบน ฮาวตังลุ่มบ่มี มีก้าฮาวตังบน หมอกประมาณสัก ความสูงก็ประมาณสักเมตรป๋ายเนาะ เมตรป๋าย เกือบ 2 เมตร เพราะว่าหัวยังจนอยู่นี่เนาะ เอาฝ้าย เอาด้ายฝ้ายสายสิญจน์เนี่ย ไปมัด แล้วก็ห้อยย้อยลงมา แล้วเปิ้นก็เอาขี้เผิ้งตี้มันได้แดด ตี้มันนิ่มๆ น่ะ ปอตี้จะปั้นได้อะ เอาขี้เผิ้งเข้าแมะ แมะ แมะ แล้วก็เอามือเนี่ยนะ กิ๊ก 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 อย่างกับเปิ้นปันบุหรี่นี่ อย่างกับเอามือเข้าไปกิ๊กไปปัน จะเอาเล่มใหญ่เล่มน้อย เอาเล่มสั้นเล่มยาวหมวกใด ก็ต๋ามความต้องก๋านของแต่ละเจ้าแต่ละเจ้า นี่ บางกลุ่มบางเผ่า เขาว่าบางกลุ่มบางเผ่าเนาะ บางชุมชนนี่ เปิ้นบ่ใจ้กิ๊กอะนะ เปิ้นก็เอาฝ้ายเนี่ย เอาฝ้ายมาตัดเป๋นก้อม เป๋นก้อม เป๋นก้อม หมวกคืบพ่อง หมวกย่อนกว่าคืบมาสักหน้อย เอาเป๋นเส้น เป๋นเส้น แล้วต้มขี้เผิ้งหื้อมันละลาย หื้อมันใน ใส่ภาชนะ เอาขี้เผิ้งต้ม แล้วก็เอาฝ้ายตี้เตรียมไว้นั่นน่ะ ตี้เป๋นก้อม เป๋นก้อม หมวกคืบ หมวกคืบนี่นะ เอาไปจุ่ม จุ่ม พอขี้เผิ้งมันติดฝ้ายแล้วบ่ก็ยกขึ้นมา ยกขึ้นมา แล้วก็แยกกั๋น เอาไปผึ่ง เอาไปผึ่งลม ตากในฮ่ม ผึ่งลม บางตี้ก็บ่ต้องเอาไปตาก พอจุ่มขี้เผิ้งเสร็จแล้วก็เอาไปจุ่มน้ำ จุ่มน้ำ มันก็จะแห้งพอดี อันนี้แถมวิธีนึ่ง ก็เป๋นเตียนเหมือนกั๋น แต่เตียนอย่างอี้ มันติดไฟแล้วมันลุกนักเน่อ มันลุกนัก แต่เตียนตี้ใจ๊มือสีเอานั่นนี่ อันนั้นใจ๊สีสาย ใจ๊ด้าย ใจ๊ฝ้ายอย่างเดียวกั๋น ฝ้ายสายสิญจน์เหมือนกั๋น แต่ก่อนมันเป๋นฝ้ายเมืองเนาะ เปิ้นตอเอาคนเดียว เปิ้นปั่นเอาคนเดียว เส้นมันใหญ่ บ่าเดี่ยวนี้ฝ้ายนี่ ด้ายมงคลตี้เปิ้นขายต๋ามท้องตลาด ถ้าเป๋นด้าย เปิ้นเรียกว่าด้ายหยังก็ ด้ายละหันอี้ก่ะเนาะ ถ้าเป๋นด้ายตี้ตางเปิ้นทำโดยกรรมวิธีตางวิทยาศาสตร์นี่ มันจะผสมกับอันพลาสติกตวยนะ มีผสมพลาสติกไนลอน เวลาไปต๋ามนี่มันจะต๋ามยากหน่อย ต๋ามไปต๋ามไปบางเตื้อ บ่ติดกับ มันบ่สัมพันธ์กับขี้เผิ้งสักกำ ต๋ามไปก็ดับ ต๋ามไปก็ดับ เพราะมันไส้มันบ่ใจ้ ไอ้ขี้เผิ้งบ่ได้เข้าไปในเนื้อของฝ้าย มันปอกกั๋นตังนอกบ่ได้ เมื่อได้เป๋นเล่มเป๋นเล่มเสร็จเรียบร้อยแล้ว เถิงวันเข้าพรรษามาก็จะเอาไปถวาย ถวายใผถวายมันละ เป๋นพระน้อยนี่ เกยไปใส้เอาเตียนขี้เผิ้ง ตี้ขันแก้วตังสามพ่อง ตี้ขันศีลพ่องนั่นแหละ ใส้เอามาเป๋นเล่มเป๋นเล่ม เอามาเปาะมาฮอมกั๋น โอ้ เมื่ออั้นนี่ ธูปเล่มยาวๆ นี่บ่มีละ มีก้าเตียนแส้ เตียนแส้ นับจื้อว่าเป๋นเตียนแส้ เปิ้นก็ถ้าจะแป๋งเอาต๋ามบ้านเฮานี่ก็หยังฮู้ ต๋อนนั้นมันบ่เป๋นธูปอย่างกับตึงวันนี้ เป๋นเตียนแส้ มีเศษไม้ กากไม้ ขี้ฝุ่นไม้ ติดเหียน้อยเดียว เป๋นเตียนแส้ แล้ว ความวิวัฒนาการต่อมา มายุคหลังๆ นี่ก็มีก๋านรวมตั๋วกั๋น ใก้จะเข้าวัสสามา พวกแก่วัดอาจ๋ารย์ ล่ามวัด ตลอดจ๋นเถิงพระสงฆ์องค์เจ้า ได้เจิญจวนคณะศรัทธา บอกว่าปี๋นี้เฮาจะมีก๋านหล่อเตียนเข้าวัสสาเน่อ อ้าว ใผมีขี้เผิ้งเตียนไข เอามาเปาะมาฮอมกั๋น นี่นะ ตางวัดก็ได้จัดเตรียมเอาไว้ เตรียมบอกไม้ตวยนะ เอาไม้ซาง ไม้บง ไม้ซาง ไม้ฮวก ไม้เหี้ยเนี่ย เล่มใหญ่พอสมควร เอาไม้ป้องเดียวน่ะ ตางก้นมันก็เป๋นตาดไม้ฮะ แล้วละตางปากไว้ เอาไส้สี่สายนี่ หย่อนจากตางปื้นขึ้นมา เอามามัดขวางตางปาก เถิงเวลามา เอาขี้เผิ้งตี้มาฮ่ายมาฮอมกั๋นนั่นน่ะ เอามาต้มใส่หม้อต้ม ต้มไฟ พอมันไหม้มันละลายแล้วบอกก็ตักจากหม้อ เอามาใส่ในกระบอก เป๋นกระบอกไม้นะ กระบอกไม้ ไม้บงไม้ซางอย่างหั้ว ไม้ตี้มันเป๋นกระบอกก็แล้วกั๋น แล้วก็เอาขี้เผิ้งเข้าหล่อ ละไว้วันพูกปู้นน่ะเนาะ กว่าจะแกะได้ บางเล่มนี่ ถ้าแล้วค่ำนี่ วันพูกนี่ก็ยังบ่แห้งแต๊เตื้อ ยังบ่เข้าตี้เข้าตางเตื้อ มันบ่ด้างเตื้อ อันนี้เมื่อเป๋นพระน้อยก็ยังได้ร่วมกับเปิ้นอยู่ แกะออกมาก็ดูดีดูงาม เอาขี้เผิ้งมาเปาะกั๋น คนละแผ่นสองแผ่น คนละเล็กละน้อย เมื่อเข้าไปอยู่ในหม้อเดียวกั๋นก็เป๋นเนื้อเดียวกั๋นหมด ถ้าจะหื้อดีก็ต้องกรองเหียหน้อย ถ้าบ่กรองนี่ขี้ฝุ่นขี้เหยื่อ เศษวัสดุอุปกรณ์ต่างๆ มันติดมากับขี้เผิ้ง บางทีก็สกปรกเนาะ บางทีก็สีมันต่างสีอะ บางพ่องก็สีดำ บางพ่องก็สีขาว บางพ่องก็สีแดง ในเมื่อไปเปาะกั๋นแล้ว โธ่ มันเป๋นขี้เผิ้งตี้ติดแน่น จากนั้นมา ก็มีก๋านประดับประดา จากนั้นมาก็บ่ได้เอาเตียนเป๋นเล่มนั้นไปถวาย บ่ได้ละ มีก๋านแห่โลด แห่แต๊ๆ กั๋น เอาเตียนขี้เผิ้ง เอาเตียนเล่มใหญ่ๆ นั่นน่ะ ไปตั้งต้นไว้แหมบ้านนึ่ง บ้านใดบ้านนึ่ง แล้วก็แห่ต้นเตียนเข้ามาถวาย ในวันเข้าพรรษา วันแรม 1 ค่ำ วันเข้าพรรษา วันเดือนเป็งนั้นบ่ได้เอามาเตื้อนะ ยังบ่ได้ถวายเตื้อ เอาไปถวายวันแฮม 1 ค่ำปู้น เพราะว่าวันนั้นเป๋นวันเข้าพรรษาของตุ๊เจ้าอี้ลู วันเดือนเป็งนั้นเป๋นวันเข้าพรรษาของจาวบ้าน วันอาสาฬหปู๋จานั่นนะ วันเข้าพรรษาของจาวบ้าน แล้ววันเดือนเป็งเนี่ยเป๋นวันเข้าพรรษาของตุ๊เจ้า เอ้ย วันเดือนเป็งว่ะ วันแรม 1 ค่ำ แรม 1 ค่ำเดือน 10 เข้าพรรษาของตุ๊เจ้า ก๋านประดับตบแต่งต้นเตียน โอ้ เปิ้นก็เยียะกั๋น ประดิษฐ์ประดอยกั๋นอย่างดีลู บางพ่อง บางต้น เปิ้นก็ใจ๊ คนตี้มีฝีมือในก๋านวาด ก๋านขีด ก๋านเขียน ได้ขีดเขียนจารึกลงไป เป๋นฮูปดอก ฮูปดวง เป๋นฮูปอะหยัง เหมือนกับเปิ้นแกะกาบก๊วยน่ะ หื้อเป๋นฮูปดอก ฮูปเครือเนาะ แล้วก็เอาไปประดับประดาโดยกระดาษพ่อง บางต้นก็ประดับประดาด้วยกระดาษ บางต้นประดับประดาด้วยเตียน ด้วยขี้เผิ้งเหมือนกั๋น แต่ขี้เผิ้งนี่เปิ้นเอามาใจ๊กรรมวิธี คนแต่ก่อนนี่เปิ้นก็ฉลาดนะ เปิ้นไปเอาหน่วยบ่าก๊วยเตดเนี่ย เอาหน่วยบ่าก๊วยเตดนี่นะ เอาตังก้นมัน ตี้มันเป๋นจุ๋มตังก้นมันน่ะ หน่วยบ่าก๊วยเตด บางทีก็ไปเอาบ่าฟักแก้วพ่อง ผ่าเป๋นกีบ แล้วก็เอามาเจาะเป๋นฮูปเนาะ เอามาเจาะเป๋นฮูป ฮูปหยัง ฮูปดอก ฮูปดวง ดอกห้าแฉก หกแฉกกาหยังกา ก้นบ่าก๊วยเตดมันตึงเป๋นฮูปอยู่แล้วลูก เป๋นห้อง เป๋นห้องอะ แล้วเปิ้นก็ต้มขี้เผิ้งหั้น เอาก้นบ่าก๊วยเตดนี่จุ่มลงไปขี้เผิ้ง จุ่มน้อยเดียวนะ จุ่มน้อยนึ่ง แล้วก็ยกจากขี้เผิ้งฮ้อนๆ ตี้มันติดก้นบ่าก๊วยเตดนั่น เอามาจุ่มกับน้ำเย็น นี่ เอามาจุ่มกับน้ำเย็น พอขี้เผิ้งมันได้ ฮ้อนตี้มันติดกับบ่าก๊วยเตด มันได้ฮับความเย็นจากน้ำ มันก็หลุดออกจากก้นบ่าก๊วยเตด เป๋นแผ่นลอยอยู่ในน้ำ แล้วก็เอาแผ่นนั้นน่ะ ตี้มันลอยอยู่ในน้ำนั่นน่ะ เพราะมันเป๋นฮูปดอกอะ มันเป๋นฮูปดอก เอาไปประดับประดากับต้นเตียน บางตี้ก็เอาไปแมะ แปะกับต้นเตียน บางตี้นี่บ่ได้แมะกับต้นเตียน แต่แป๋งกั๋นขึ้นมา แป๋งกั๋นขึ้นมาอย่างกับกั๋นเบ็ดนี่นะ ก๋องทองน่องนะ แล้วก็เอาอันดอกขี้ผึ้งนั่นน่ะ ดอกขี้ผึ้งนั่นเอาไปมัด เอาไปเสียบไว้ตางป๋าย เป๋นดอกเตียน เป๋นดอกเตียน เอาแม่อุ๊ยป้ออุ๊ยรุ่นเฮานี่ตันหันก่ะเนาะ มันเป๋นภูมิปัญญาของท้องถิ่นแต่ละตี้เยียะกั๋น มาเถิงปัจจุบันนี่ โอ้ บ่มี หายไปเหีย ละทิ้งภูมิปัญญาของตั๋วเก่า ไปเห่อเหิมภูมิปัญญาของคนอื่น ไปสนับสนุนเปิ้น บ่ได้ฟื้น ภูมิปัญญาเก่าแก่ขึ้นมาใจ๊กั๋น ตี้จริงถ้าเอามาเยียะมาทำแล้วมันก็เป๋น ความภาคภูมิใจ๋อย่างนึ่งนะ มันเป๋นก๋านแสดงภูมิปัญญาออกมา ประดับประดาหยังต่างๆ เครื่องครัวตงครัวตาน บ่ใจ้ก้าประดับก้าเฉพาะเตียนพรรษา แต่ก่อนนี่ต้นเผิ้งอี้โล เปิ้นว่าต้นเผิ้ง ต้นเผิ้งก็คือต้นตี้เอาขี้เผิ้งมาแป๋งต้นเตียน เอามาเป๋นองค์ประกอบของเตียนพรรษา มาถวายแก่พระสงฆ์ ถวายแก่พระสงฆ์องค์สังฆเจ้า นี่ก็เป๋นภูมิปัญญาอันนึ่งเนาะ ตี้เยียะกั๋นทำกั๋นมา แล้วก็เอาไปถวายในวัดในวา กิจกรรมหล่อเตียนพรรษาของ ของกลุ่มคลื่นชาวพุทธของเฮา โดยเฉพาะอย่างยิ่งกลุ่มตี้ฮู้ข่าวจากก๋านฟังตางวิทยุนี่แหละ ได้ทำกั๋นมาทุกปี๋ทุกปี๋ ตั้งแต่เฮาเริ่มก่อตั้งก๋านเผยแผ่ตางสถานีวิทยุ ถัดมาเฮาก็มีกิจกรรม กิจกรรมหลักสำคัญของเฮามีสามอย่าง กิจกรรมหล่อเตียนพรรษา แล้วก็กิจกรรมนำเอาเตียนพรรษาไปถวายยังสถานตี้ต่างๆ แล้วก็กิจกรรมแถมอันนึ่งก็คือก๋านคารวะ สุมาคารวะดำหัว ในโอกาสเดือนจีปี๋ใหม่ ในช่วงปี๋นึ่งเฮาก็จะมีกิจกรรมตี้มีโอกาสหื้อได้ไปร่วมสังสรรค์สนทนาแลกเปลี่ยนความฮู้ความกึ๊ด สนทนากั๋น อู้จ๋ากั๋นว่า ได้ฟังตุ๊เจ้าต๋นนั้น ได้ฟังตุ๊เจ้าต๋นนี้ ได้ฮับความฮู้ความเข้าใจ๋ เมื่ออั้นน่ะ เฮาได้ยินตุ๊เจ้าต๋นนั้นเปิ้นอู้อย่างอั้น โอ้ เมื่อก่อนนี้เฮาบ่มีความสุขอย่างอี้เน่อ มีแต่ความตุ๊กอกตุ๊กใจ๋ กัดกลุ้ม เดือดเนื้อร้อนใจ๋ บ่ม่วน แต่พอได้ยินได้ฟังตุ๊เจ้าเปิ้นอู้หื้อฟัง เปิ้นเทศน์เตสนาเอาน้ำธรรมกำสอนมาบอกมากล่าว เฮาก็ได้ข้อกึ๊ดเตือนจิตสะกิดใจ๋ มาเป๋นเครื่องดำเนินจีวิต แต่ละต๋นแต่ละองค์ก็ได้ข้อกึ๊ดแต่ละอย่างแต่ละอย่างไป ก็เป๋นสิ่งตี้ดี เมื่อจะได้ปะได้ปบกั๋นแล้วก็จะได้อู้ได้จ๋ากั๋น ปะหน้าปะต๋ากั๋นปี๋นึ่งประมาณสักสามเตื้อเนาะ บางปี๋ก็สองเตื้อ ถ้ามันมีเหตุก๋ารณ์อะหยังตี้บ่ปกติเกี่ยวกับภาวะสภาพแวดล้อมมันเป๋นอันตราย ก็งดกิจกรรมตี้จะไปรวมตั๋วจุมนุมกั๋น บางปี๋อาจจะเพิ่มกิจกรรมขึ้นมา แล้วแต่ความจ๋ำเป๋นเหตุก๋ารณ์ตี้มันจะเกิดขึ้น ก็เป๋นสิ่งตี้ดีอะนะ ดังนั้นในปี๋ 2569 นี่ ก๋านหล่อเตียนพรรษาทำกั๋นมาเรื่อยๆ ปี๋นี้เป๋นปี๋ตี้ 19 แล้วนะ เป๋นปี๋ตี้ 19 แล้ว โอ้ ผู้ตี้ร่วมมาตลอดๆ นั้นก็คงจะภาคภูมิใจ๋เนาะ ว่า โอ้ เฮานี่ก็บ่ใจ้ย่อยแล้วนี่ แข็งแรงมั่นคงอยู่ตลอดเนาะ เปิ้นหล่อเตียนได้ 19 ปี๋ เฮาก็ได้เริ่มต้นตั้งแต่ครั้งตี้หนึ่ง จ๋นเถิงครั้งนี้ นึกย้อนหลังไปแล้ว เรียงลำดับบ่ถูกอะ ว่าครั้งตี้หนึ่งนั้นเปิ้นเยียะกั๋นตี้ไหนเมื่อใด ครั้งตี้สองเปิ้นเยียะกั๋นตี้ไหนเมื่อใด เนี่ยเนาะ ตุ๊ลุงยังบ่ตันลู ครั้งตี้หนึ่งตี้สองนี่ เพราะต๋อนนั้นยังบ่ได้เข้ามาอยู่ในวงก๋าน แต่ก็มาระยะหลังๆ นี่ ก็เมินนานนักแกอยู่เหมือนกั๋นเน่อ ก็ดีใจ๋อยู่ลู ได้ร่วมกับเปิ้นจัดหลายเตื้อเหมือนกั๋นนะ ตั้งแต่ปุ้นน่ะ วัดปากตางเจริญ วัดหยังแถม วัดปากตางเจริญ วัดอาจ๋ารย์ประสิทธิ์เนาะ ตี้ละปูนก็ไป ไปร่วมกับเปิ้นอยู่ มีแผวหลายตี้ก่ะเนาะ ตี้จ๋ำได้ระยะใก้ๆ นี่ก็มี ตี้ไปไหน ไปหล่อเตียนพรรษาตี้เมืองฝางก้าเนาะ ตี้เมืองฝาง ตี้ลำปูน ตี้อำเภอเมืองปาน แล้วก็ตี้ไหนแถม จากเมืองปานก็ไปเวียงป่าเป้า จากเวียงป่าเป้าก็ไป ไปไหน เวียงป่าเป้านี่สองเตื้อแล้วนะ สองเตื้อสามเตื้อแล้วก้า ตี้วัดห้างต่ำแถมเนาะ ตี้วัดม่อนจอมพอแถม วัดดอยสะเก็ดแถม ปี๋นี้ย้ายจากตี้ใก้ๆ นี่ ปากั๋นไปไก๋ๆ หน่อย ไปไก๋ๆ หน่อย ปู๊นน่ะเนาะ วัด ไปสำนักสงฆ์ สำนักสงฆ์มูลนิธิธรรมาภิวัฒน์ บ้านสุปปาด บ้านสุปเติ๋น ตำบลสุปปาดเนาะ นี่บ้านกับตำบลนี่มันสับสนกั๋นอย่างอี้นี่ อันใดเป๋นอันใดบ่ฮู้ บ้านสุปเติ๋น ตำบลสุปปาด อำเภอแม่เมาะ จังหวัดลำปาง ครั้งตี้ 19 พ.ศ. 2569 ในวันตี้ 19 เอ้ย ใจ้ วันตี้ 20 วันตี้ 20 เนาะ มิถุนายน ลุกจากนี้ไปก็ยังแถมบ่กี่วันแล้วนะ แหม 2 ติ๊ด วันเสาร์ตี้ 20 เดือนมิถุนายน นี่ก็จะได้ไปร่วมกั๋นแสดงออกซึ่งความมีน้ำใจ๋ แสดงออกวิถีทางของจาวไทยจาวพุทธ ก๋านหล่อเตียน ก๋านถวายเตียนนี่ บ่ใจ้เยียะ บ่ดาย บ่ดาย เอาม่วนนะ ญาติโยมตังหลาย ได้บุญตวยลูก ได้บุญตวย ผู้ตี้ถวายเตียนพรรษานี่ ฟังหื้อดีเน่อ ผู้ตี้มีจิตใจ๋ถวายเตียนพรรษา จะเป๋นก๋านถวายขี้เผิ้งเป๋นแผ่นเป๋นแผ่นก็ดี หรือถวายจตุปัจจัยเอาไปฮอมเปิ้น แล้วก็เปิ้นก็จะได้จัดกิจกรรมก๋านหล่อเตียนหื้อสำเร็จลุล่วงไป มีผละอานิสงส์อันยิ่งใหญ่ แปดประก๋านด้วยกั๋นนะ ตี้เปิ้นได้ว่าเอาไว้ ลองมาฟังผ่อลอ จะหมดเวลาแล้วนี่ แหมน้อยเนาะ ตันอยู่ ว่ากั๋นสั้นๆ นะ อานิสงส์ของก๋านแป๋งเตียน ก๋านฮอมเตียนวสา ก๋านหล่อเตียนวสา ก๋านไปร่วมกิจกรรมในก๋านหล่อเตียนพรรษา มีผละอานิสงส์มากมายก่ายก๋อง อันดับตี้นึ่ง อันดับตี้นึ่ง ก๋านตานเตียนวสานี่นะ นึ่ง ทำหื้อเกิดปัญญา ทั้งชาตินี้และชาติหน้า เปรียบเสมือนนึ่งแสงสว่างแห่งเตียน ตี้ทำหื้อเป๋นคนเฉลียวฉลาด เกิดสติปัญญา เพราะว่าเตียนตี้ต๋ามนี่ เอาไปต๋ามส่องสว่าง หื้อแก่ก๋านศึกษาของพระสงฆ์องค์สังฆเจ้า ถึงแม้ว่าสมัยนี้จะมีก๋านใจ๊แสงสว่างจากเตียนน้อยลง แต่ประเพณีหรือว่าวัฒนธรรมส่วนนี้ เฮาก็ยังบ่ละฮีตละฮอย เฮาก็ยังบ่ละฮีตละฮอย มันจะหยังก็เฮากิ๋นข้าวนั่นก็ โอ้ย ถ้ากิ๋นข้าวเหนียวนี่นะ ตั้งแต่เปิ้นเริ่มรณรงค์ว่า อะหยังก็ จ๊อนก๋างล้างมือ กิ๋นฮ้อนเนาะ กิ๋นฮ้อนจ๊อนก๋างล้างมือ เนี่ย เวลากิ๋นข้าวเหนียวเนี่ย ถ้าบ่ได้ล้างมือมันตึงบ่ม่วนลูก ทั้งๆ ตี้เฮาบ่ได้ไปยุบหยังนะ แต่มันต้องอดบ่ได้ มันจะต้องล้างมือหื้อได้ มันย่ามอะ กิจกรรมอื่นก็เหมือนกั๋นละ บ่ว่าจะเข้าห้องน้ำ ห้องสุขากา จะเข้าตี้นอนกาเนี่ย บางอย่างมันบ่จ๋ำเป๋นจะต้องเยียะก็ได้ แต่มันย่าม อันนี้ก็เหมือนกั๋น ก๋านถวายเตียนพรรษานี่ ถ้าเถิงฤดูใก้จะเข้าพรรษามาแล้ว มันจะกึ๊ดเติงหาแล้วลูก เปิ้นจะตานเตียนพรรษาเมื่อใดหา เฮามีขี้ผึ้งนี่ เฮาจะไปฮอมเปิ้น อันนี้จิตใจ๋ของจาวพุทธนะ เพราะว่าปัญญามันเกิดไง ในข้อตี้นึ่ง ทำหื้อเกิดปัญญาทั้งชาตินี้และชาติหน้า จะไปเกิดในภพใดภูมิใดก็มีสติปัญญาส่องสว่าง หื้อแก่ดวงจิตดวงใจ๋ บ่หลงทิศหลงตาง บ่หลงไปสู่ตางไปอบายภูมินะ ข้อตี้นึ่ง ข้อตี้สอง ทำหื้อสว่างไสวรุ่งโรจน์โชติช่วงชัชวาล ผู้ตี้ถวายเตียนย่อมมีความรุ่งเรืองในก๋านดำเนินชีวิต ในก๋านประกอบอาชีพต่างๆ จะต้องได้ซึ่งผลลัพธ์นั่นก็คือลาภยศสรรเสริญ เป๋นสิ่งตี้จะติดต๋ามมา เพราะฉะนั้น เถิงเวลาเทศกาลเข้าพรรษามา เซาะแสวงขงขวายหาในก๋านจะต้องตานเตียนหื้อได้หั้นนะ จะประยุกต์ก็ได้ เอาโซลาร์เซลล์ไปตานก็ได้ อย่างสถาบันธรรมาภิวัฒน์นี่ เปิ้นบ่มีไฟฟ้าหลวงเข้าไปน่ะ อยู่ใก้แม่เมาะหั้นน่ะ อยู่ใก้โฮงไฟฟ้าน่ะ แต่บ่มีไฟฟ้าใจ๊น่ะ เนี่ย เข้าในคติธรรมตี้ว่า ลืมไปแหะ จ่างเต๊อะ อยู่ใก้หยังก็ อยู่ใก้น้ำ บ่มีน้ำกิ๋น เนี่ย ประมาณนี้นะ อยู่ใก้โฮงไฟฟ้า แต่บ่มีไฟฟ้าใจ๊ ในสถาบันนั้นเปิ้นใจ๊โซลาร์เซลล์น่ะ เพราะฉะนั้นใผจะเอาไปโซลาร์เซลล์ไปตานก็ได้เน่อ เอาไปตานจู๋วัดหั้นเลย หรือจะตานวัดอื่นก็ต๋าม นะ เพราะว่าข้อตี้สอง อานิสงส์จะทำหื้อเกิดความสว่างไสวรุ่งโรจน์โชติช่วงในชีวิตของตั๋วเอง บ่ว่าจะทำก๋านทำงานใดๆ ก็แล้วแต่ เจริญรุ่งเรืองก้าวหน้า ข้อตี้สาม ทำหื้อคลี่คลายเรื่องราวต่างๆ ในก๋านดำเนินชีวิตตี้มีปัญหาเลวร้าย มีอุปสรรคในก๋านดำเนินชีวิต ในก๋านทำมาค้าขาย ในก๋านเซาะว่าหากิ๋น เนี่ย เหล่านี้ ทำหื้อคลี่คลายปัญหาต่างๆ เหล่านั้น หื้อบรรเทาเบาบางไป ด้วยพลังแห่งแสงเทียนพรรษาตี้เฮาได้ถวาย ตี้มีส่วนร่วมในก๋านจัดทำพิธีหล่อเตียนพรรษา ข้อตี้สี่ ผู้ตี้มีจิตเจตนาร่วมก๋านหล่อเตียนพรรษา บ่ว่าจะเป๋นส่วนตั๋วหรือส่วนรวมก็แล้วแต่ ย่อมจะเยียะหื้อมีความเจริญไปด้วยบริวารมิตรสหายพรรคพวกเปื้อนฝูง มีกัลยาณมิตรตี้ดี คอยแนะนำชี้ตางออกบอกตางถูก ในเมื่อเฮาหลงผิดหลงพลาดไป มีกัลยาณมิตรคอยชี้คอยบอก คอยตักเตือน ในเมื่อเฮาจะหลงผิดหลงพลาดไป อย่างในสมัยนี้ มีก๋านหลอกลวงจากพวกมิจฉาชีพตังหลายนี่ บางทีเขาไปเจอวิธีก๋านหยังต่างๆ มา เขาก็จะมาบอกมากล่าวหื้อเฮา เพราะเขาเป๋นบริวารของเฮาตี้ดีโล เป๋นมิตรแท้ จะได้มิตรก็เป๋นมิตรแท้ จ้วยก้ำจุนอุดหนุนเฮา หื้อเจริญรุ่งเรือง แม้แต่เฮาเองก็เหมือนกั๋น มีโอกาสจะมีสติปัญญาคอยตักเตือนมิตรสหายเปื้อนฝูง บ่หื้อตกลุ่มตกจ๋มไปในตางชั่วช้าเลวทราม ข้อตี้ห้า ย่อมเป๋นตี้ฮัก ตี้ปอใจ๋ ตี้ยินดีชื่นชมของเตวดาและมนุษย์ตังหลาย นี่เป๋นอานิสงส์จากก๋านได้ทำพิธีหรือว่าร่วมกิจกรรมในก๋านหล่อเตียนพรรษา อานิสงส์ข้อตี้ห้า ย่อมเป๋นตี้ฮักของหมู่มนุษย์และเตวดาตังหลาย อันนี้บ่อธิบายอะเนาะ ข้อตี้หก เมื่อจากโลกนี้ไปแล้วย่อมมีก๋ายอันเป๋นทิพย์ โอ้ มีก๋ายทิพย์ ไปตี้ไหนก็มีความสว่างไสวส่องไป แม้แต่ปัจจุบันนี้ก็จะมีความสว่างไสว ชุ่งโชติโลดล่วง เอ้ย โลด รุ่งโรจน์ มันใก้เวลากั๋วมันจะหมด ก็เลยว่าผิดว่าถูก รุ่งโรจน์โชติช่วงชัชวาล ดูหน้าดูต๋าปะไหนๆ ดูมีผิวพรรณเปล่งปลั่ง มีรัศมี ดูมีราศี นี่ เป๋นตี้ฮักตี้ปอใจ๋ของเตวดาตังหลาย ในโลกนี้และโลกแห่งความเป๋นทิพย์ ใผฮู้ใผหันก็เปล่งปลั่ง มีรัศมี นะ มีรัศมี มีรังสี มีราศี ข้อตี้เจ็ด เมื่อหลับต๋าลาโลกไปแล้ว มีสุคติเป๋นตี้หวัง บ่ได้ไปตกในอบาย พอไปหันใส่ไฟนรกเป๋นเปลวตะล่านตะล่าน ก็กึ๊ดเถิง โอ้ เหมือนกับเปลวไฟเตียนพรรษาเนาะ พอกึ๊ดได้เตียนพรรษาปุ๊บ โอ้ เฮาได้ไปร่วมทำบุญหล่อเตียนตี้หั้นตี้นี่ลู อานิสงส์อันนั้นก็จะปาหื้อเฮาปิวจากหม้อนรกขึ้นไปสู่บนสวรรค์ปู้นน่ะกะ นี่ หลับต๋าลาโลกไปแล้วย่อมไปสู่สุคติสวรรค์เป๋นตี้หมายปลายตาง ในภพนี้จาตินี้ตี้เฮาได้เยียะได้ทำมาเนาะ เพราะฉะนั้น ก๋านทำบุญหล่อเตียนพรรษา บ่ใจ้ว่า เยียะบ่ดาย ทำบ่ดาย บ่ได้หยัง ได้อานิสงส์เถิงแปดประก๋าน โดยย่อๆ ข้อตี้เจ็ด เมื่อหลับต๋าลาโลกไปย่อมไปสู่สุคติสวรรค์เป๋นตี้หมาย ข้อตี้แปด หากเฮาได้บำเพ็ญบุญญาปารมีมาพอ มันมีบารมีแก่กล้าพอสมควร บุญบารมีอันนั้นก็จะส่งผลหื้อเฮาได้ดวงต๋าหันธรรม ตี้เรียกว่ามีดวงต๋าจักษุ คือปัญญาได้ฮู้แจ้งหันจริง ในสัจธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เรียกว่าสามารถตี้จะดับเสียได้ซึ่งอาสวะกิเลสตัณหา จะนำมาซึ่งความสุขความสงบภายในตั๋วภายในใจ๋ ในวิถีก๋านดำเนินชีวิตของเฮาได้อย่างแน่นอน ดังนั้นอานิสงส์ของก๋านหล่อเตียนพรรษามีแปดข้อแปดประก๋านดังกล่าวมาแล้ว จะทบทวนเนาะ ข้อตี้นึ่ง ใผไปได้หล่อเตียนได้ฮอมเตียน ข้อตี้นึ่ง ทำหื้อเกิดสติปัญญาทั้งชาตินี้และชาติหน้า ข้อตี้สอง ทำหื้อสว่าง ก๋านมีชีวิตตี้สว่างไสวรุ่งโรจน์โชติช่วงชัชวาล ข้อตี้สาม ทำหื้อคลี่คลายเรื่องราวปัญหาต่างๆ แม้แต่หมู่มิจฉาชีพก็บ่อาจจะมาหลอกลวงได้ เพราะเฮามีสติปัญญา ข้อตี้สี่ เจริญไปโดยมิตรบริวาร ส่วนมากจะเป๋นกัลยาณมิตร มิตรตี้ดี เหมือนกับตี้เฮาไปตวยกั๋นเนี่ย บ่มีใผเป๋นมิตรร้ายสักคนอะนะ ข้อตี้หก ข้อตี้ห้า ย่อมเป๋นตี้ฮักของเตวดาและมนุษย์ ข้อตี้หก เมื่อจากโลกนี้ไปแล้ว ย่อมจะมีกายทิพย์เป๋นตี้ปรากฏ ข้อตี้เจ็ด หลับต๋าละโลกไปสู่สุคติ ข้อตี้แปด หากบารมีแก่กล้าสมควร สามารถตี้จะบรรลุธรรม มีดวงต๋าหันธรรมได้อย่างแน่นอน เจ้า วันนี้เวลามีเต้านี้ก็ขอยุติไว้เพียงเต้าอี้ ภวะอภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง